আইতে আহো হে, তোমারে আরাক নুয়া য়ারি আহান হুনুইং করে। য়ারি আহানর নাংতে রাজার পুতক হিয়াল অল্পা। হানতে দেশ আহানাত রাজাগো আহিলতা, রাজাগো তাতে পুতক আগ্গ। মৈলক, বহক, তানু চারিগো হুদ্দা। হানতে দিন যিতেগা যিতেগাতে রাজাগো বুজন অইলতা। বুজন অইয়াতে বুড়াইলতা নু। বুড়াইয়াতে লরন চরনও হিনপার। উতার গজে বুজনর নুয়ারা আহানও ধরেসে তারতা। উসাদে করিয়াতে থাইতে থাইতে তে আকদিন তে কিহান নিংকরল, পুতকরে ডাকলতা, "বাবা, বাবা, আইতা," বুলিয়া ডাকল হানতে পুতক কাদা আহানাত আহিল উপির মাঝে। "দেনে মরে, ডাপর পানি ফুটি পিওয়ানে," বুললতা। উপির মাঝে, "ওহ বাবা, আনা দেউরিগা," বুলিয়াতে পুতকে ডাপ বিসারাত বুলিয়া গাঙেদে নুকুলেসে। গাঙেদে নুকুলেসে উপিত মৈলক মালকও গরে নেই আসে। মৈলক আকখুলিগো গরে আসে। হানতে রাজা উগো উবাকা থৈগো লালনির কা বুলিয়া তাইস করেরতা। হানতে উপির মাঝে পুতক বুলিয়া তে পুতকরে ডাহেরতা। "বাবা, বাবা, আইনে মিতে বা তে লালরি টাইম নইলু হানতে। মোর তাতে সময় আনো বইল। হানতে আইনে কথা আহান মাতিং করে," বুলে। পুতকতে নেই হানতে বহক আসে উগো আইয়া, "কিগো থাং বাবা?" বুলল হানতে। তাতে তাইসে লাগেসে অইতে কুঙ্গো পুতক, কুঙ্গো বহক নাও হারপেইল নাই। নাও হারপেয়াতে, "হায়ে সাদে সাদে, আমার সেনামেহি কুনগত?" সাদে আতাহান, খাটাং উহানাতে গিয়া, আতাহান খুললেগা, তলুহানাত হুনার আসন আহান মি গাতেয়া থসু। ও হুনার আসন উহান নিকাল্লাইকা পুরি দইয়া, পাগালাইয়া, পূজাহান দিয়া, যেতা মাত্তারাই উতা নুকুলতই উপিত্ত। উতা বুলিয়াতে তা থৈগো লালইল। লালইল পিছেদে পুতকও আহিল। পুতক আহিল, মৈলকও আইলি, আইয়াতে কাদানিয়ে রহানিয়ে করতে করতে পিছেদে কাদে কাদে পুতকে মৈলকরে আংকরের, "বাবাতে থৈগো লালনির সময়তে কিতা বুললতা?" বুলে। "না কইতে কিতাও নাও মাতলগতে," বুলল। উহান মাতেতে থাইলা। শ্রাদ্ধ কর্ম তা লইল পিছেদেতে বহক এগো গরে জানার তাইস আহানাত লাগলি। হানতে আজি তো মি সরাতে আহানাত তো হিন পেইলু, হানতে মি গরে তো কত হিন আহান থাইয়া আহিঙ্গানে বুলতে। হে কই মাতের কালি পরু বাবা মরিলগো। এবাকা গরে আগো নেই। ইমারে থইয়া তি কিসাদে গরে যিতেগাতা বুলিয়াতে পুতকে নাদের। নাদের হানতে পিছেতে হৌরিয়করাং বারো কাদানিও করল। ইমা মি গরে কত হিন আহান থাইয়া আহিঙ্গানে বুলে। ইমা নাগই, ইনে, ইনে মি গরে কত হিন আহান থাইয়া আহিঙ্গানে বুলিয়া মাতল হানতে। উপির মাঝে হৌরিয়কে পুতকরে মাতিরি। বাবা, বহক এগো থরা তরা পেয়েও হিন পেইল হানতে। গরে দিদিন আকদিন থাইঙ্গা বুলিরি হানতে খানি থিল করে দিয়াইগানে বুলে। মালকে মাতল হানতে তা না বুলানি নুয়ারিয়াতে মৈলকরে থিল করে দেনাত গেলগা। থিল করে দিয়া রাতিহান উপি থাইয়া পিছেকার দিন আইতই বুলিয়াতে রাতিহান থাইল। তারে হবা করে জাঙাগো গেসেগা বুলিয়া মেঠেল মেঠেল করিয়া খৌইলা, খৌইয়া পিউয়াতে রাতি গুঞ্জাত দেসি, কুঠাগর মাঝে গুঞ্জাত দেসি। কাদার কুঠাগর মাঝে তেই গুঞ্জেসে, হেরে কুঠাগর মাঝে হেয়করে গুঞ্জাত দেসে। তে গুঞ্জেল পিছেদে আইয়া চেইল হেয়করে, হেয়ক গুঞ্জেসে নেই বুলিয়া আইয়া চেইয়াতে। গুঞ্জিল ছটান দিয়া রাজার পুতক এগো তেই চেইল তাঞ্জা উহানাত, গুঞ্জিল ছটান দিয়া থাইলতা। থাইল হানতে তেই গুঞ্জেসে বুলিয়াতে তেই গিয়া গুঞ্জিলিগা। গুঞ্জেসে বইতে আরাক মানু আগো আহেতা। আসে হানতে তেই উগরাং তাপ তাপ য়ারিহান দিরি। সাদে সাদে মোর হৌরকগো মরানির সময় তার গরর সেনামেহি কুনগর মাঝে হুনার আসান আহান গাতাসে বুলিয়া, উহান মরে মাতিয়া মরিলগো বুলিয়াতে, উ য়ারিহান দিরিহান। রাজার পুতকে তে গুঞ্জিল ছটান দিয়া আসেগো নাই, উগো হজাক অইয়া উহান হুনল। হুনিয়াতে কুম্বা কিতা বিয়ানান ফুইতইতা বুলিয়াতে তা গই for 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 অলইল গরর ভিতরে। বিয়ানান নাও ফুয়াইতে উঠিল। তাপ তাপ উঠিয়া জাঙাগো নাই। আসি সন্ত্রী মন্ত্রী উতাই আগই উতারে থেত করানিউ নেই, কিতাও নেই, ইয়ে করিয়া। রাতি বিয়ানান ফোনার আগে উঠিয়া তা নুকুলিল গর আগত চরিয়া। যিতে যিতে পুরা বিয়ানান ফুইল উপির মাঝে গর ফুইলা। গরফৌগো গিয়াও মালকরে মাতের, ইমা, ইমা, কোদালহান কুপেয়া আহেরতা? মালকে মাতের, হা, তিতে বিয়ানহানৌ না ফোয়াইতে খুশাদে কইনাগতে কুপেই থ দিয়াইলেতা, বহকগতে কুপেই থ দিয়াইলেতা বুলিয়া মাতের। ইমা, কোদালহান আগে দে বুলিয়া মালকরে মাতলো। মাতলো উপেইর মাঝে মালকে, ও কোদালহানতে উপেই আছে বুলিয়া দেহুয়াইল। দেহুয়ানির লগে লগে তা পিঠিয়েদে গিয়া ও কুনুগত সেদানি অকরলো। সেদেতে সেদে আতাহানর ছোয়া সেদেইল, উপেইর মাঝে হুনার আসন উহান পেইল। পেয়া হব্বা করে দইয়া পাগালেয়া আনিয়া দৌর মন্দির উগর ভিতরে ভরিয়া থইল। থইয়াতে সেন্দার উপেইত ধূপ তম্বাই দিয়া, ফুল তুলসী দিয়া, হব্বা করে পূজাহান দিল। দিয়া দিয়াতে ওদিনতে কিত্তাও না মাতলো, ইমে পূজাহান দিয়া থইল। পিছে দিনে মালকরে মাতলো, ইমা, এবাতে বাবাও নেই অইল। ইমারে বছর আহানকার খানি পিনি হাব্বিতা থ দিয়া মি খানিও ইয়ত বিদেশেদে খানি বুলিয়া আহিংগানে বুলে। মালকে মাতলো, হাই হাই, নুংসাং ইয়াতে না থাইসগা, মিও আখুলিগো নাই। তি আইলে কবুরি পিছেদে বহকগরে আনা যিবাঙ্গাতা বুলিয়াতে মালকে উহান মাতিয়া দিয়া পাঠাইল। তে তা আসন উহানাত পূজাহান দিল। ধূপ থম্বাই দিয়া পূজাহান দিয়া মাতলো যে, মোরতা আজি এপেইত হিয়ালর সরাহান আসন এহানাত পানা লাগের বুলিয়াতে উহান মাতিয়া হমা দিয়া উপিততে মালকে বছর আহান খেইতই খানি পিনি যেতা লাগের উতা হাব্বিতা উপেই মাতে দিয়া। হাব্বিতা থ দিয়া জোগাড় করে থ দিয়া হিয়ালর আসন উহানও পেইল। পেয়া দিয়াতে পিছে আজিনা সালইলতা বিদেশে বুলাত যিতেগাহান। বেকার ভিতরে দৌ আসনহানও বরেইল, অপিত বুড়ি হিয়ালর সরহানও বরেইয়া, তা গড়া আগত করিয়াতে যারগা গো যিতে যে তানুর দেশ উহান এরা দিয়া, আরাক দেশ আহান পেইলগা। আরাক দেশ আহান পেয়াতে দেহের রাজার জিলক আগই, তেই সখী কতগই, ফুল ছিড়াত যিতারাগা উহান। যিতেগা তানু ফুলর বাগানহানাত হমিলাগা, পিছে তানু হমিলাগা, পিছে তা পথগো থেত করিয়া, হিয়ালর সরহান পিদিয়া পথগো থেত করিয়া উপেই বটিয়া থাইল। হানতে এতাই ফুল ছিড়িয়া কিতা করিয়া নুকুলিয়া আহানি সময়তে আগই হিমা, এবিতে হিয়ালাও বটিয়া হেতাতে বুলতে। টেপাগা উড়েইতারা, আগই উসাদে উড়েইতারা, উড়েইতে উড়েইতে হাবিহান লিতইয়া গিয়া পড়লাগা, রাজার জিলক আখুলিগো থাইলে উগরে পুরা থেত করিয়া থইল পথগো। থেত করিয়া তেই তা উপেই মাতলো, তি সংকল্প কর, মরাং তোর স্বয়ম্বরর দিন উহান মরাং ফুলডাল বরেইতেই নেই বুলিয়া। উহান সংকল্প করলে তি মি পথগো এরাইতৌ নাইলেতে পথগো নাও এরাইতৌ। দেনে এরা দেনে, মোর বাপক পূজাহান দেনার কা বুলিয়া বাসেয়া আছে, মি না গেলে তে পূজাহান নাও দিতই নাই বুলিয়া। উহানে সংকল্পহান কর বুলিয়াতে। অবিদতে তেই যেমন মাটিহানাত দরিয়া সংকল্প করলো, হাই মি তোরাং ফুলডাল বরেইতৌ বুলিয়া। সংকল্পহান করলো উপেইর মাঝে তা পথগো এরা দিল। এরা দিয়াতে তেই ফুললো গিয়াতে পূজা টুজা দিল বাপকে। দিয়াতে মাহান দিমা পিছে যাতে তেই তা স্বয়ম্বরর দেশে দেশে ঢুল পিটানি অকরলা। অমুক রাজা উগর জিলকর স্বয়ম্বর বুলিয়াতে। ঢুল পিটেয়াতে দেশে দেশেত্ত রাজার জিপুত এহান আইয়াতে স্বয়ম্বরর দিন উহান মাথাগো বুজিয়া বহেছি, পারেং পারেং অইয়া। ও তাঞ্জাওত দেহিরি পথগর মাঝে, থঙালহানার মাঝে, হিয়াল উগো বটিয়া আছে। হানতে বহেছি রাজার জিপুত এতা লাইনহান অইয়া বহেছি, তা তেই ফুলডাললো এগো দাখরুম জিরিগা, হগো দাখরুম জিরিগা, উসাদে লাইনে লাইনে যিতেগা যিতেগা, লইতেগা, দারিগত্ত লামিয়া, সিঁড়িহানাত্ত লামিয়া গিয়া উরে পথগত বটেছে, হিয়াল উগরাং গিয়া ফুলডাল বরিলগা। হানতে রাজার জিপুত এহানে ফাক ফাক আহিতারা, আচ্ছা, আচ্ছা। এতা পারা রাজার জিপুত এতা হাবি থইয়া, তেই উরে হিয়াল আগরাং গিয়া ফুলডাল বরিলগাতা বুলিয়াতে, আচ্ছা, আচ্ছা বুলিয়াতে, ইয়ে করতেতে। বেয়কে তরোয়ালহান ধরেছে। আমার মেইথং না থইলে তা তোরে গারগো তুপ করতৌ বুলে। মালকে আইয়া উপির মাঝে খাম করলো, বাবা, না করি। বাপকতে মুরগো নঙা আছে, উপিত্ত আর মুরগো না তুলেস। লাচ্ছা না কইয়া। বাবা, না করি, তেই কিহান নিংকরিয়া তেই উগরাং ফুলডাল বরাছেগা উহান, তি মি উহান মাতানি নুয়ারতাঙাই। এবাকাও কিত্তাও নেই, জঙ্গলর ভিতরে গরসৌয়া আহংকরিয়া তেইরে উপি থিল করে দিলে আলু ইল বুলে। মি ইমা মি উহান মি চুপ করেও নুয়ারতৌ বুলিয়াতে। তা দারসের দের। ঔপেইতে পিছেতে তেই লেংকা উতারলো, হাবিরেলো কইনা থিলকরাত বুলিয়া দিয়া পাঠেইল। ঔপেইর মাঝে রাজার কামিলা আছি, তাই গরসৌ হংকরে দিয়া, ঔ গরসৌগর ভিতরে তেইরে থিলকরে দিয়া আইলাগা। আয়াতে থাইতারা আজিও থাইলি, কালিও থাইলি, সাদে মাহান গেলগা, 2 মা গেলগা, 3 মা গেলগা, 4 মা গেলগা, ঔপেইর মাঝে মালকে রাজার রানী উগই লেংকা উতারে মাতিরিতা। যিগানে হে মা, তুমি আকখুরুম করেউ গিয়া মোর জিলক উগরে চেয়া আহগানে বুলে। হে মা, বুলিয়া গেলাগা। গিয়াতে জঙ্গলহানর ভিতরে তেইয়ে হেয়াল উগই আছে। উচা করে থাইতে থাইতে তে কিতাও নেই হবাই আছে বুলিয়া বেলা দিয়াইলা। বেলা দিয়াইয়াতে 2 দিন 3 দিন পিছেদে আকদিন গুঞ্জে হেতা। গুঞ্জানির সময়তে সরোয়ান খুলিয়া গুঞ্জেরতা। হানতে এ লগে গুঞ্জিরি এগইও খেয়াল না করেছে। হানতে আকদিনতে কিসাদে কিতা ইয়াতে হাদি রাতি মেরাকে গুমহান বাগিয়াতে চেইরি হানতে ইঙাল ঙালইয়া রাজার পুতকগ একদম, রাজার পুতকগ নাই দৌগ পারাগ। ইঙাল ঙালইয়া কাদাহানাত গুঞ্জেছে। ইমা এগতে দৌগ না মানুগ হে বুলে। সরোয়ান বারো মলর কাদাত দেহিরি। হানতে তে তাপ করে উঠিয়াতে সরোয়ান আহুল দিয়া, দরান তাপ করে খুলিয়া মাংকলে নিয়াতে সরোয়ান পুরিরিগাতা। পুরিয়া গথান পেইল উপেইর মাঝে রাজার পুতক বুক করে উঠিল। কিতার গথা হেরতা বুলিয়া উঠিয়াতে তার হিয়ালর সরোয়ান পুরেছে। হুইম্মা কিহান করলেতা, কিহান করলেতা বুলিয়াতে পুরিয়া হদিল হানতে তাতে কিতাতে করতো। পিছেতে কিতা করলো। থাইলা দিয়গ। থাইয়াতে কতদিন পিছেতে তার আসন উহান একদিন পূজা করল তা। পূজা করিয়া কিতা মাতলো। মি যেসাদে মোর মালক বাপক রাজা পালইয়া আসিলা, ঔসাদে মোর আসু এহানাত, ঔসাদে গরদুয়ার অইয়া, রাজা পালনি ডেকি অইয়া গরগ কালি বিয়ানে মি ঔসাদে গরগর ভিতরেত্ত গুমেত্ত উঠিং বুলিয়াতে। উহান মাতিয়া আসন উহান হমা দিয়া গুঞ্জিলতা। পিছের দিনে গুমেত্ত উঠতে পুরা তার পুরানা উরে বাপক মালকে আসিলা গরগ পারা অইয়া উঠিয়া ইয়ে করলাত। আর একদিনতে রানী উগই, নিঙল এগর মালক উগই। মা, বারো আকখুরুম করে চেয়া আহগানে হে, এই। মে জঙ্গল উহানর ভিতরে আখুলিগো থাইলি তাকো। দেসু জাঙাগো বুলতে হিয়ালগো ইলহানতে, কিসাদে কিতা ইয়া থাইলি তা আকখুরুম করে চেইগানে বুলে। গিয়া তানু চিনানি নুয়ারতারা, মা এতে কিসাদে গরগো, কার গরগো তাই বুলিয়া, বুলে বুলে চেইতারা, চেইতেতে তেইরে দেখতারা। হইমা এগতে কুম্বাকা হংকরলাই গরগতে। হায় রে, কতই নে হানাত হংকরলাঙ্গ বুলিয়া, উহান মাতিয়া খুম্পারি। গরর ভিতরে হমিতে আর দেখতারা যে, রাজার পুতকগো, দৌগো। হানতে হইমা, কতিও হবা হেতা হে, এগতে মানুগো না দৌ, এগতে কিসাদেগো তাং বুলে। মোরে দেসিলা হিয়ালুগো না বুলে। মোরে বিয়া দেসিল, মি ফুলডাল বরা হিলু, এগো নাই মোর দামানগো, হিয়ালগোত্ত এগো ইলতা বুলে। উতা বুলিয়াতে, পিছেতে গরে গিয়া য়ারি দেসিগা নাই। য়ারি দিলা পিছেতে রাজা ও হারৌ আনা কইয়া তার সন্ত্রী মন্ত্রী আসি উতালো। দাপান অইয়া আইয়া তানুরে নিয়া গরে গেলগা। গরে গিয়া হদিয়াতে এবাতে রাজ্য হানার আধা আধিয়াহান তারে দিয়া দেনাকা মাতেরতা। মাতের হানতে উপির মাঝে হিয়ালগো আছিল রাজা সৌ এগই মাতেরতা, না, না, মোর মালক আখুলিগো গরে আসেগো। মি এপিত নাও থাইতু। তে রাজাগিরি আপনারাং আজ্ঞাহান লইং বুলিয়া, মি এবাকা গরে মি ফিরিয়া জানারকা বুলে। রাজাগিরি জিলকরে কিহান মোর লগে দিয়া পাঠাইতারাইতা না, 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 এবাতে তেইতে আমারগো নাগই নাই, তোরগো নাই। এবাতে তেই যেপেই গেলেগাও তেইরে নিয়া যিতেগা বুলিয়াতে বুলিয়াতে ঔরে সৈন্য সামন্তলো তারে গরে একদম ডাঙর করে ইয়ে করিয়া গরে দিয়া পাঠা দিল। হপেই গিয়া দিয়া গরে হমানির আগে তার নীতি বিধি তা হাব্বি, তার নিয়ম নীতি হাব্বি করিয়া তারে গরে বরিয়া ভিতরতে। কতদিন পিছেতে মালকে মাতিরি, হপেই আসে বহক গরু আনানি লাগতই নাই বুলে। না, না, আনতৌগা বুলে। আনলোগা। আনলোগা, আনিয়া হদেইয়া ভিতরতে তেইরাং করেসে কাণ্ড উহানর য়ারিহান হাবিগো দিয়া, মালক বাপক ডাহুইয়া, মালক বাপকরাং তেইরে সমঝা দিল। ঔতাতে মালক বাপকর ঘরে তেই লগ ধরিয়া তেই গেলিগা। এহানর মাঝে লইকরিং বেনাই।